สวัสดีครับ หากินแบบบ้านๆ ครับผม นี่พาพี่น้องมายามมองคือเก่าครับ หลังจากเมื่อวานใส่ไว้นะครับ เมื่อวานผมใส่ อันนี้ผมใส่ 3 เซนครึ่งนะครับ ถางแบบ ถางป่าเป็นคลองไปเลยครับ แล้วก็ใส่ 5 เซน 5 เซนหม่องนี่ 5 เซนกับ 5 เซนนี่เป็นตอนสั้นครับผม เพราะว่าไว้ใส่นำหนองหน่อยๆ จั่งซี้ล่ะครับ ถางคลองใส่ครับเมื่อวาน อาจสิเป็นจั่งใดครับเช้านี้ อันนี้หนองใหม่ครับผม เปลี่ยนหนองลองเบิ่งครับ นะครับ บัวหลายแฮงครับ นี่ครับผม หนองเป็นประมาณนี้ หนองที่มาใส่เบ็ดมื้อนี้ เอามองมากางครับผม มองหรือว่าดางครับผม นี่ครับผม บรรยากาศรอบๆ หนอง ไปเบิ่งกันเลยครับ ครับผม ยาม 3 เซนก่อนครับผม 3 เซนครึ่งเนี่ยครับ เป็นคลองไปเลยครับผม อันนี้ถางไป สิเป็นจั่งใดครับผม พาพี่น้องมายามก่อน เดี๋ยวจั่งไปเบิ่ง 5 เซน 5 เซนก็ คันถืกก็สิตัวใหญ่อยู่ดอก ว่า 3 เซนสิถืกดีกว่าครับ 3 เซนครึ่ง ปลาสิมีคุปลา ปลาหน่อยๆ อ่ะ ไปลุ้นกันเลยครับ ว่ากับถืกแล้ว ปลาก็เดือด ปลาก็ดีนี่แหละครับผม ฮะ สิถืกคุปลานี่ครับ มองแบบว่า มองทีก็สิถืกคุปลานี่ครับ หนองบัว บัวหลายครับ ยกเบิ่งนำกันเลยครับพี่น้อง หนองนี่สิ คือหนองน้ำน้อยๆ นี่บ่ หนองนี่น้ำยังหลายอยู่ โอ้ บ่เป็นตาคือแต่ละครับพี่น้อง เอาละครับผม ปลาหยังล่ะ ดิ้นแล้ว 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 ปลาหยัง ต้องดิ้น เอาไว้ ครับ ปลาตอง เดี๋ยวไปลาบใส่กันหน่อยนะครับนี่ นี่เป็นปลาตองครับ เสียงปลาสวบอยู่ นี่ครับผม ตัวปลา ตัวประมาณนี้นะครับ หากินปลามองกันครับช่วงนี้ หากินปลามองกัน นี่ครับผม ถางเป็นคลองไปเลย ชั่วสิถางแล้วอยู่เด้อครับเนี่ย ถางใส่นำกันครับมื้อนี้ โอ้ย มองนี่ มาคู่เลยครับ ปลาเข็ง ปลาเข็ง นี่ครับผม ปลาเข็ง มาคู่เลย เห็นบ่ครับ มื้อนี้ ปลาเข็งมาเป็นคู่เลยครับ เขาเป็นคู่อีกแล้ว เออ เด็กการ ปลาเขาคู่ ปลาเข็งนี่ปลดยากนะครับ ไอ้เขาเอิ้น หนามมันหลาย ตัวหนึ่ง เอ้ย มาเป็นคู่พี่น้อง นี่ มันไล่กันมาเลย มานำกัน ตัวผู้ตัวเมีย เสียงปลาดิ้น มีปลาอยู่นะ เดี๋ยวครับ ผมขอปลดก่อน มันปลดยากครับปลาเข็ง ให้เบิ่งซ้ำนี่แหละครับ ครับผม ถือว่าถืกบ่ดีปานใดนะครับ ถืกบ่ดีปานใด ครับ ห่างๆ จั่งถืก โอ้ ครับผม ปลาตอง ตองกับปลากระเดิด ปลาตองถืกดีอยู่ครับนี่ สองครับหม่องนี่ สองโต นี่ครับผม การอยู่ สิได้พอกินอยู่ดอกครับ ถืกห่างๆ เด้อพี่น้อง ถืกห่างๆ สิได้ลาบอยู่ดอก นี่ครับ ห่างๆ ห่างๆ ถืกเลย หนองมันใหญ่แล้ว ไปทั่ว โอ้ย ครับ ลุ้นไปนำกัน โอ้ คือห่างแท้ล่ะ ห่าง ห่าง ห่างโพดเลย เออ พี่น้อง พาด นี่ครับ หนองเป็นประมาณ คือห่างแต่ละมัน โอ้ย จนสิสุดแล้วนี่ ทันได้เพิ่มอยู่ เพิ่มอยู่ครับผม ปูด ห่างแฮง อุ้ย ทางนี้บ่ถืกเลยครับ ห่าง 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 ปลาหยังเลย ปลาเข็ง นี่ครับ ปลาเข็ง โอ้ย ถืกบ่ดีปานใดครับ ห่าง ห่างไปแล้ว โอ้ ถืกปลาเข็งใหญ่ ปลาเข็งใหญ่พี่น้อง เข็งใหญ่ ปลาเข็งตัวนี้ไหม นี่ครับผม ตัวใหญ่อยู่ ตัวใหญ่ เข็งใหญ่ นี่ครับพี่น้อง ปลาเข็งแบบ โอ้ย เข็งตัวงามอยู่ครับ นี่ครับผม เอาครับ เบิดแล้ว เบิดแล้ว ได้ประมาณนี้ครับ เดี๋ยวไปเบิ่งอีกปากหนึ่ง นี่ครับ เดี๋ยวไปเบิ่งอยู่ฝั่งทางพุ้นครับผม นี่ครับ หนองเป็นประมาณนี้เลยครับ นี่ครับ อีกอันหนึ่ง อันนี้ 5 เซนครับผม เป็นจังได คือบ่ อันใหญ่ขึ้นมาเนี่ย ตากว้างขึ้นมาเนี่ย ถืกบ่ดีปานใดนะครับ ถือว่าถืกบ่ดีปานใด นี่ครับผม โอ้ อันนี้แฮง แฮงคักบัดทีนี้พี่น้องเอ้ย เอ้ย แฮงคักตัวนี้ ถืกแล้วครับผม ถืกแล้ว ปลาหยัง โอ้ นี่ครับผม ปลาสลิดครับผม โอ้ ตัวใหญ่อยู่ครับเนี่ย ตา 5 เซน สลิด โอ้ย แม่นี่ ปิ้งแซ่บเลยครับเนี่ย สดๆ เลยเนี่ย สดๆ ร้อนๆ โอ้ อันนี้เข้าคู่เลยครับ เข้าคู่เลย เข้าคู่เลย นี่ครับ ปลาตอง ปลาตอง โอ้ย เข้าคู่ครับ เข้าคู่ นี่ มาคู่เลยครับ มาคู่ มาคู่ ได้ลาบอยู่ดอกครับ โอ้ ได้การอยู่ดอก 5 เซนกับตัวไข่อยู่ครับ ปั๊บ นี่ ลงไป มานำกันเลยเนี่ยครับ มาเป็นคู่เลย งามเลยครับ งามๆ โอ้ย นี่ครับผม สวยๆ โอ้ มาอีกแล้วครับผม นี่ตัวหนึ่ง ใกล้ๆ กันเลยครับนี่ แสดงว่ารุ่นนี้เลยนะครับ นี่มาพร้อมกัน นี่ โอ้ ได้อยู่ดอกครับ ได้อยู่ดอก น่าถืกเด้อครับ ปลาหยังเนาะ ปลาหยังล่ะ โอ้ ปลาข่อกะถืกครับ บาดทีนี้ ครับผม นอนเอดเลดอยู่นี่ นี่ ปลาข่อครับผม ข่อกะถืก เออ หนักอยู่ครับ หนักอยู่ พี่น้อง เบิดแล้วล่ะครับผมว่า นี่ เบิดแล้ว เดี๋ยวเบิ่งผลงานกันครับผม ตัวใหญ่อยู่ครับ ปลาเข็งเป็นหยังกับตัวใหญ่อยู่ นี่ครับ ปลาเข็ง โอ้ย นี่ครับผม ได้ 10 กว่าตัวอยู่แล้วครับนี่ นี่ครับ นี่กัน เห็นลาบอยู่ครับ นี่ครับ สลิด แม่นี่ โอ้ย แซ่บคือหยังนี่พี่ ได้ปลาข่อมาตัวหนึ่ง เอา ได้อยู่ได้กินอยู่แหละพี่น้อง นี่ นี่ครับผม โอ้ย ครับผม มื้อนี้ผลงานครับผม ก็ได้การอยู่ครับผม สองปาก ก็พอได้อยู่ได้กินครับผม ตามแบบหากินแบบบ้านๆ พี่น้องหลายคนว่า หาปลาคู่มื้อได้เป็นหยังเทื่อปลาเนี่ย ก็เอาไป เขาเอิ้นว่าไง เอาไปแลกเปลี่ยนเป็นกับข้าวครับ ก็ให้พี่ให้น้อง มื้อนั้นได้กลางผมก็ให้เพิ่นเบิดเลยครับ ให้ป้าเบิด มันก็เอากับข้าวมาให้กินครับ แบ่งปันกันครับ ไผมีหยังก็แบ่งกันครับ ไผหาหยังได้ก็แบ่งกันกินครับ ตามแบบอีสานบ้านเฮาครับผม คือสมัยก่อนมันก็เป็นจังซี่แหละครับ มีปูแลกปลา มีปลาแลกผักไปจังซี่แหละครับ มีกบแลกเขียด มีไก่แลกกา คือว่าแบ่งๆ กันกินครับผม ก็บ่ได้กินปลาคู่มื้อดอกครับ ก็หาแหน่แบบว่า ให้พี่ให้น้องแหน่ บางเทื่อก็ใส่ตู้ไว้ครับ ไว้เฮ็ดกับข้าวยามเฮาหาบ่ได้ครับผม ก็ ก็ฝากเป็นกำลังใจให้ช่องหากินแบบบ้านๆ ครับ ฝากกดไลค์กดแชร์กดติดตามคือเก่าครับผม สำหรับคลิปต่อไปสิมีหยังก็ถ่าลุ้นถ่าเบิ่งนำกันครับผม สำหรับมื้อนี้หากินแบบบ้านๆ ลาไปก่อนครับ สวัสดีครับ